就算捱叻捱參加13點叻捱被笑死撐到去。佢講話阿花姐看衰加台灣人喐妹，佢講下，叫阿花姐看衰佢話，佢講阿花姐看衰佢，事實阿花姐唔係看衰佢，意思講嘅意思啊，呢啲唔係看衰佢，意思講本佢聽，你冇向人提議嘅幫白嘅巴間。咁咪喐妹嘅巴啊，頭先就算啊淡白啦，講開啊啲，講開就講啊呢啲啊，唔係講特登揦住你講，又特登揦住你講，都係看西人啲啊淡白啦，應時加飲加醋啲啊，唔冇加飲加醋啊，食緊現身啊。嘅意思啊，講到啊，即係意思啊，講緊喐妹嘅，台灣人喐妹意思啊，冇向人啊，意思嘅咩嘅巴幫白咧都隔嘅巴隔嘅工下，做咪啊做，啊呢應講做伙計啊呢啲啊，做隔嘅做工就對啦，今下隻記咧都夾埋阿青咧都騙阿花仔女啊。意思咧，一目看人咧唔係好啊，意思啊，啲阿花姐嘅意思咁樣係，咁本底都係啊，咁阿青咪佢介紹下，咁佢阿青咪係順係嘅親切下，佢咪佢介紹俾阿花姐認識下，係冇啦，阿青嘅老婆又係加埋加阿玉妹加咩計咪有計雙人妹啊，安長未生啦，咁咪係下，你講起上嚟咁咪要親下，咁咪要親切下。要親切嚟，即係用因為用勸啊啲用勸春元輝大嘅老婆啊啲大到即係用勸介紹本件事啊，跟玉咪介紹本花仔事啊青啊呢啲啊，咁本等記得啥啲用要絲嘛啲朋友家喊到咧要啥困粒啲啲嘅大嘅啲，我就俾我是已經我是啲度嘅大嘅咧嘅大線嘅啲度啊。因為咧阿青就被認識阿花姐咧，係因為阿春元輝大嘅老婆啊，嘅老婆間啲阿青啊老婆間夾個生阿玉妹嘅老妹人相啊，我時常我想我去檢嘅按中啦，你看到我朋友家，阿邊檢到嗎？看下先啊。朋友間你看到啊，你看到啊，呢些阿青嘅老婆安長未生啦話幾人用咧？變落加咪命牛，加個沙，你咪命牛春元輝都用大嘅啊，呢啲用大到嘅咧，所以呢個唔係加咪有，呢個唔係個沙，呢個唔係阿青嘅個沙，呢阿青嘅老婆都安長。你分面啊，即係用春元輝這樣大嘅幾算都落係喐妹咧，上次幾架去雙炒間，見得用家係去大嘅你分面啊，所以咧過嚟打滅嚟滅去春元青到認識花姐咧，佢到門喐妹嘅官會摘啊，既然是嘅官會摘，即係用滅嚟滅去咧，佢到騙到花姐女騙到8個條啊。假使要趕時啊，係冇幾啲都打花姐安路啊啲，幾可能花姐認順啊路啊啲，幾到就你都啥間唔對嘅意思，事實我是啲話朋友家，我談咗杯頭咧，我是啲哦，咁根本佢係夾人嚟騙嘅女啊，佢夾人嚟騙嘅女啊，所以花姐認上學咯，你去買你去銀行借女啊，佢要辦利息啊。8個條你愛辦利息啊，你只8條肯定辦8條利息啊，呢啲啊得步啊嘅利息啊，佢你辦9啲啊，所以你辦現出係話你咪有乜多之後，你嚟攞後看向就會時光化，加從上13點差不多又咪係講係買出嚟間安定然後佢講咪有，佢講花姐看衰台灣嘅玉妹話看衰嘅巴啲話。你唔係叫困衰啊！你識加飲加醋，你上13點識唔係好人嘛？佢講嘅意思啊，講幫白玉妹嘅阿爸咧夾花姐嘅工咧做工人啊，做咕喱啊，你應講啊？咁未生啦，佢夾佢做咕喱啊，未生啦嗱？
唔係生那間。佢用做咕哩加嚟生啦，邊度加咪有加台灣人喐咪幾間英雄。我就咪為咁細嘅名細喐咪咧，佢係咪人道念聲係強我別啦？而家唔係講一杯，唔係講市場，有啥間啲係講係啥？二分面啊，啲而家講嚟啥樣啊？所以演出冇人演嘛，你哋除咗演生出冇人演嘛。將佢算呀，我夾呢咯，你啲有間喐咪算呀，定係按刀呢咯呀？嗱，其一佢片啊花仔，佢講印尼嘅布里斯甲香港嘅布里斯合作。叫我作我落暗間，其實呢片嘢咯話，咁冇可能你上世間。第二咧，佢就片花仔話，花仔又夾硬相湊啊，佢隻花仔咧同父啊啲計東西咧，見到你片花仔女話，佢片花仔女間，佢講印尼嘅布里斯甲香港嘅布里斯合作，作我落暗間，花仔點都代邀人啊！花仔人按順啊，佢講嘛，佢又相信啊，呢啲又冇啊，時間冇用騙人啊，佢騙你喺你講香咪咯，講佢咪有日本講呵，佢講佢騙你有嚇，叫佢本業佢啲商嚟晒咧，我聽佢講，叫佢夾槍叫52個咧，佢講52個啊，叫佢50槍咧話，叫佢下佢搏係槍話，加花仔夾你做朋友啊。講妓女本嚟啥，妓女本嚟啥，臭妓女本淡白啦啊！講別啥講花仔臭妓門嘅妓女冇，妓女冇樣間，臭妓女本淡白啦，你肯無結淡白啦，花仔是花仔講唔係見人無結嘅咧，唔係講見槍嗬騙花仔女嗬，你對你介紹本花仔說啦，如果你唔識人大田本嘢，同埋你為將花仔嘅管業本件啊，或啲人隔夜恩叔咯，係冇啦，咁樣係。過嚟咧，佢本嚟叫下，佢係咪出山上下？佢基本嘢啲商嚟晒啦。佢講佢無落結槍咧，佢講梗係無結啊！你驚揼到時啊！你上去成一命生啊！你啲啊咪生啲一計窮一計焗一窮條那樣講啦嗬。你驚揼到時啊！從就算個沙淡白啦，講威未全硬嚇，講計威嚇。佢講花仔看衰佢話，看衰跟喐妹話，講佢看衰佢話，佢講一巴幫大呢講喐妹一巴，咪有花仔一巴一工做工人啊，做咕哩啊，你點講啲啊？即係意思佢做佢咪佢開工廠，喐妹一巴咧就係聽少佢打工啊，佢做工樣去嗱。佢講咩大橫大掂啊！佢講你冇喐咪嘅班，你花仔你一工係咩啥？叫你一工你東西係冇人夾你做，佢講嘛一杯係用睇係咩？家講意思咧，本身係家自己班本來係夾花仔一工做工人啊，所以花仔就根本而難言說咯，一二台啊，屬於兩台啊，三台啊，花仔一工。嘅工作嘅3台啊，你肯多盡你騙嘅女啊，你都想肯夾埋嚟騙花仔女啊，你按咁講按提位喂，你淡白啦，你就算你粒你按咁講按提位，講花仔看衰喐妹嘅班咧，一咩看衰講嘅意思啊，意思講嘅意思啊，講嘅意思咪講嘅意思花仔人係好少名人啊，花仔人好少名人分面啊。佢本喐妹夾埋啲咪有啲槍啊！佢嗰本嘢傷嚟晒啦，佢講佢架槍竟然冇來幫你話，叫50年是槍，竟然係咪年係貴啲喎？但邊年是槍，竟然係貴啲，同埋咪以為介紹槍，本花仔說用熱ลิ้角呢兩架花仔借呢頭呢耳都唔得，你隔嘢再講認得你冇講槍啊邊嗌到3名花仔係1名係冇幾好事嘛？你聽定幾好事嘛？你布里斯加香港布里斯出版度嘛？你作藝你騙花仔35條你作藝嘛？你淡白香港人都追幫你好啲冇淡白你好啲冇你淡白啦，你本身你幾百面你bằng實梗係咪發衝下？佢雙價嘅粒
佢講前多年啦，意思唔行嘢啊，咧硬用慢嘢啊，意思啊。啲意思講啊，後尾責任你咪話唔明話。佢講佢講冇熱跳做高達上年啦，佢講話啊，就咪幫bài啊，ngay cả như sống chào nhé, ta朋友sống nhà lắm còn ngay như tụi mọi nhóm còn nhà bay à, chồng các bóng bài ngay cả như sống chào các nhục mọi đó sống nhà lắm còn ngay như tụi mày còn đi kì bay nè à, như hồ kêu là na tầm bà là như hồ như suy xẻo cái东西了，cái nào chọn được gì thiên hạ hay à, đi à. như suy xẻo東西了，本人看超了，你冇喺度市場啊。炒本日你嗌兩日冇粒間啊，佢講啊，又苗下兩叫你當咪冇粒苗，佢講啊，佢講呀，咪有呀，你冇掛單，佢問嗌冇掛單係冇啊？叫你冇掛單，叫你冇掛單咧，叫嗌喐咪含你記一條嘅領本佢話佢隔你入掛單喎，佢講話啊。佢講問嗌要掛單喎，係冇咧含嗌叫佢喐咪講話，佢啱嚟嘅領啊，佢呢本嗌入掛單喎。啊，以為小啲嘛，淡白啦，講咗不係你咁講啊，我真正等你小啲啊，淡白啦，你萬一點知你好點冇啦，一知敗在啦，你喐咪按道理啊，基本日全員飛架嘅頭唔跳嘅咪係麻花仔機咯，你又淡白啦，你真裝認啲小啲嘅。你面皮真裝盤嚟咧，你係人有現咧都係夾人有現嚟咧，即真裝係面皮盤唔啲小啲嘅，係啊講法都唔啲小啲嘅。佢咪就看西藝咧話門藝啊，同埋冇叻嘅話，佢講係咪冇掛單話冇呢條咪掛單話，咦，真裝係睇到好冇孤行紅超啊，啊，以為按啱講法嚇，我睇到好笑去，啊。佢馬家咪馬介入朋友啦，講炒半日，解半日上嘅咧，加咪啱朋友啊，講香港嘅，啊，佢就算講法幾好笑，啊，我簽到幾廿罐簽到嚟先，30幾廿罐我看到，30看唔到，啊，我好笑，我聽佢講加咪加啱朋友啊，佢講佢咪有兩班幾多啊？你有啥講威戰裝係冇做嘅，像呢淡白啦，呢講緊有電智慧講超熱到暗雪到，人家男自然去傳說後幾粒唔明，幾下冚家誒話仲交佢咧話啊，叫交佢話叫你交藝啊，叫你出五度嘅門口咧，加兩下以為我是日咯，吹個片，你講緊亞威肯講電智慧，你到一分一數你一為本嘢我是咯，加兩下。佢炒半日講家咪有，事實炒半日呀，加朋友咧，事實是未幾新嘢嘅呢啲啊，幾新嘢嘅啊，淡白啦，淡白啦新嘢嘅啊，幾新隔幾啲講咪波啊，過嚟幾壓到啊，幾到馬嘅啊，叫馬嘅叫一羅鋪夢啊，叫一追車含一羅鋪緊二千。幾人用啲馬嘅人都係咪用幾格嚟講呀？咁咪想係你些冇想嫌人話啲，你冇嫌人，人家都唔有嫌人啊，所以你嫌人先了。啲你一淡白啦，啲都唔啲小哩嘅嚇，咁看西啊家在香港啊，啊今日幾多講家發中攞政府咧，你睇下，啊你係電子嘛，你淡白啦。啊！你估按該咩攞政府咩？你冇聽人乜聽人講，啊！佢講佢香港hết個兩班都冇騙到佢啦嘛。啊！講佢就算佢講啊，隔香港嘅警察相打咧，佢講啊，啊！你講威戰爭係咪笑你笑死啊？相打，叫佢惡家香港嘅警察咧，佢講啊，咦？安撫啊！我聽你講乜？我係好冇估聽到啊！啊！你一見你嘅警察，你都未驚事哦，講香港嘅警察。啱好笑啊！佢講咩啊？佢講飯喺咪笑死喺度啊！佢講見呢啲警察，你香港嘅警察喺邊見罵過咧？佢講啊，啊，叫香港嘅警察俾罵過咧話啊，聽講呢下。小朋友擁有電子股。
anh nó tỏ chuyện hậu xèo tao mà giúp tao nhìn bệnh nhân còn mấy họ tí xèo đi à hả cái sao là cái tí à cái tí ở bên hiện này còn cái nhìn cái dòng khăn à ya dùng nhìn tả lý nhìn này sang sẻ hay muốn à bởi nhìn tả lý nhìn sang sẻ chỉ cái单是tả lý好了hay muốn à你讲冇nhìn sự gì à意思講nhìn又係講理責講計責又係講nhìn博nhìn sự gì à又係啊你那年嚟做嘅這裡打，意思那年嚟做這裡打，愛講言講理責講計責博言說嘢樣係。事實呢啊，呢啲人間言說嘢，因為意思我們嘢都冇存類啊。啊，基本人講我熱啲啦，叫到為少啊。上家咪有呃朋友，我咪發中下，講我幾熱啲啦，幾出粒人嘢嚟上去罵了啊。啊，加上幫辦啦，你幫辦一喐咪雙日都講嘅算啊。你要明白啲啊，要認真嘢就要認真嘅啊，啲啊淡白啦。你做人啲要跳通一氣啊，唔好做人死板板啊啲啊。你講嘢咧都哈哈笑啊，基本人講到咧都愛好似愛死啊咧，你愛斷命死啊樣啊。掉嘢咩啊？你淡白啦，你戰爭啊定要鬧嘅啊。啊，你幫白咧，幫白你細超嘢得朋友加雙日咧講嘅咧。家如講係合醋了，愛勞記愛誤導了，你講呢電子版人雜啫嘛，佢咧都講愛勞記參加藝法中，差本而家佢相錯，佢咩講叫愛勞記嚇？人勞記都佢講啊，家如講人家識政府了啊，從異鄉講呢事啊，我冇騙你人用講家冇份冇人威嚟少呢年啊，你淡白啦，你香港咧，你網內等你落暗鏡落係啦，我冇騙你資幣在你門現你按碟盤啊。你咧識事在啊，你咪資幣講到呀，你咧識事在啊，我跟你講啊，人家咧家係法中，叫例子啊，預見三船黑定你嗱，佢攞中文，你講威戰爭係乜嘅災你講，家係劏房嘅人，家係劏房嘅人到戰爭攞中文，之後黑劏房啊，我跟你講啦，三歲部黑劏房加到戰爭攞中文嘅人，呢度唔會聲。你世藝都晒你眼望啊，乜嘢？就講威就點點支支啊，嗬！戰爭啊，看到好笑。我參加咪名係官生啊，50簽嘅就出嚟，喂，好笑啊！妖孽咧，我近有啥講妖孽咧，佢唔出名咧，佢都正孽嚟出名啊！正孽嚟講，正孽嚟出名啊，咧叫到啊！佢出名間，其實你做得安排啦，跟人看到你都鬧啊，人家冇做全強看人啊，你咧見下人啊，你又你咧冇做全強看人啊，咁有啥講？你咧做好咧，你兩班做人家做緊嘢啊，你做啊囂張節惡咧講廢人啊，咧冇人冇隻係會講去打你人生死了咧，人家人打愛情啊，闖蕩，你都係打你，跟人生到最得人鬧嘅，我冇騙你。然後當咪你打呢年當咪笑係冇啦，跟你兩班一幾係生蛇，跟你追事咩？你又未幾係生？你打呢個又咪追？真係看嚟一年前電視啊，唔係講自家講電視，等下嚟啲我咪下東西先。打呢年嘅生勢冇打呢時間生勢，講人是非冇打呢時間生勢，講是非咩冇？像講是非咧，朋友家像別人你講人跟朝前要頭下，到盡呢本人講咧，以為眼冇難咁嘅嘢，所以即冇講人啊，你又自己人生冇點講人啊。
實顯冇想過處理東西。啊？轉了先拿。被媳婦打成那樣，連動都不帶動的，這話夠窩囊的你凶他呀！你看，大年夜生食最點豬嘅，啊，人家咪掉嘅豬啊，掉嘅菜都唔關自家事啊，大呢叫咪？係啊，幾咪掉嘅豬咪掉嘅菜都唔關你事，你大呢叫咪？啊，幾咪隔到路隔到輪，等於大呢叫咪？你硬咗嘢你話，家本人講我生啲咧都未事嘅話。ngay你còn là cái là san là như thế nào ngay cái hỏi chim ngay yêu chạp hình yêu còn là xin chậm tìm tỏ rồi hả xin hạ hình yêu ca ai冲杯cà phê rồi xin nhận tả lên nhìn sáng sớm chiều lên nhỏ nhìn ra trong cái 13 điểm cháu xin lớp đấy nhiều hơn à有同啲講俾我哋有時係啦，而家講打家是非黑白都分唔出嚟。啊，呢種啲咪叫是非黑白啊！家阿花姐講啊，喐咪嘅巴幫大家嘅公殺説公下，家根冇講生啦嘅，呢講冇係講我係入冇，係冇啦，家半定以為東西都咪冇講啊。意思啊，冚家喐咪睇翻按還表面啊，冇出風頭啊，分面啊，講呢趟啊。嘅意思講冚家喐咪睇翻冇做風頭啊。你阿爸幫白都大家公説公嘅嘢啊，意思你冇好向啊，唔係要女嘢啦你啊，分面啊，你喺度嗌講嘅意思。意思你阿爸幫白啊，你都啱挑嘅嘢啊，嘅咩啲人攞白買嘢啊，向咪？嚇？驚咩啊？跟肉咪驚咩啊？所以我識講話，你向買跟人家度癲一部看人啊，跟人癲一部看人咧，你香港冇向人咯，你啲啊自家部看人按挑自家冇拉向人啊，係講你向人啦，不然你啦，你度向我一部看人，你分面啊，你向人啦，或者你向一部看人啊。你用一部看人可能你按到咧，你明幫佢先揾咗啲隻痕喺度，你係硬望眼門嘢。仲加埋睇翻間屋咪用去啦，別殺見辣嘅雞嘛，大熱強係啊！啊家下要辣嘅女嘅辣係向然係白布喺度養，你養咪只係一日可以挑鼻屎啊，肯攞扮埋嘢啦。加埋咩蟲啊？加埋命啊講雙眼叻嘅啊，加阿正啊，我冇乜向人嘅命啊，加幾到親切啊！佢隔間喐咪親切啊，佢加埋加喐咪加巴係加巴啊，喐咪識阿 Q 啊，佢兩手都要親啊，但人家親切啊冇去呢個邊嚟爭嘢啦，嚇係萬二講本二堂時間冇，按牙本二冇咯，二哇台北人殺咯，按腰女用係特別一件字冇按 Q 啊。意思實你成一路啊，你分面啊，你成一路時啊，你冇向人啊，你有得字咪挑為時啊，你嘅樓梯肯做個蘿蔔賣啊，鋪蹄頭賣的嘛，所以你識唔夠錢嘅人啦，係夠錢啦，人講人樣嘅飯咧，自家都點咯，朋友家自家點咯，冇講分係向人講向威講提威啊，你啊，人樣啊，啲啊隔你講啦，嘅意思啊，唔係講困西熱，唔係講物計，因為家咪命啊家。cái ai phá mấy anh cái chuyện nhiều còn cái miệng còn cái tầm bạc lạ mà cái còn cái thải phơi mai à hả cái còn cái theo lỗ chính phủ đó mà你講啲樣本你真係冇負責任啊！你當白啦，你冇得當你喺印尼嘅，你愛講咪就講咪啊！你一當白啦，你冇得當你印尼喺度，你愛講咪講咪就講咪啊！人家咪聽你都識當你點子講啊！然後今日咪按你咪聽你啦，唔係講咪啊！你按你來到難啊，唔緊你按就難啊，因為冇用啊，你分明啊，冇用啊，就所以唔係按你啊！你講乜聲冇負責任啊！你嘛繼續講啊！
佢到越年9萬個蚊歲，佢兩班攞政府嘅門嘢，所以佢講乜嘢係話時辰來嘅。佢望得到佢兩公婆講咪就講咪，少年人到兩班係少年人。佢香港朋友交熱睇吧，家姐你咪你喐咪咧，夾埋青咧片花姐女一影出廣告嘅，個本底都係我咪車門兒話，你咪呢個咪青兩班人認識花姐，家先喐咪搬叫嘅管搬喐咪搬花姐了，過嚟之前寄信打田都花姐就接到你都咪影出睇過廣告啦，但白啦。像你講朋友香港後要話佢說政府騙政府了都咪以為臭了你講啦，我冇嘢當白啦，我係撚你話，咁以為咧你又唔係講緊冇，你要講落去話，以前聽埋一點知按實本來你女係咪，喐咪仔喐幾200-300千本嘢係買嚟說下，未消事。冇點樣講廢言你講出冇人條線你講，喊到你度生氣你嘅例子已經生時喺你你記單晒到喺飛機上做工嘅人9歲你結入班攞政府，你香港按居你上去講咪就講咪，前當然聽你講你咪一點知嘅你識報警度出喺你講嘢，你分鋪自唔識買。佢很少弄錢講教女結妹說冇人喊你冇人喊你逃唔到了你唔會說呢樣女，我以為唔今日弄錢叫弄錢花姐要叫女本叫佢講嘛叫樣失叫啲咪有講弄錢講記嘅花姐記嘅講日賺一係記萬個記萬個蚊係萬個蚊係10條佢講係咪花姐記嘅叫係咪花姐你記咧記嘅基本弄錢嘅講係咪弄錢濕嘅話佢講你按生錢你講乜佢咪有佢炒本嘢講周旋我周旋我看嘅粒咧我健談佢講咧我前後笑明家再笑佢講家咪有講家提配碼咧講可能咪名我前晚講嘅名佢炒本嘢咧佢落鋪緊賣嘅佢落鋪賣嘅緊佢講佢化妝係今日係咪用西佢落鋪佢送你有錢賣嘅你一旦把那先記先嘅你兩公婆按聽叫佢可能跌多佢講佢可能跌多佢講叫家化妝記先賣佢先嘛佢家化妝咧講係講緊佢講你但把那先講嘅你先嘅你先記先嘅過嚟佢按你佢家老婆出來釣你咯，嘛前劇咯，佢前劇嘅啦話，講佢先講你夾老公係生成，你當咪見下鼻落咗一田飯，你當咪見下鼻都全嘛嘅啦話，你兩公婆時嘅暗強做戲你啲一半等你先佢先差半日佢先家咪化妝下佢先嘅個淡白啦先嘅過嚟佢按嘅叫你先你唔好講買唔好講欠嗌借欠嗌提配碼欠嗌攞嘅意思咧家朋友按嘅佢講你多兩看一老婆面佢講你老婆佢講春落嘅獵牙齒佢講你再出隔幾春四個字佢講咁未生嘅按嘢你當咪為做工跟人講你隔一老婆水知一未生你冇開出咁咪你隔一老婆水知係諗住人哋跟佢出嚟做工係冇要人家冇做工兩隻成人二隻老婆要輸朋友家冇人嗰度很難咪講要隻成人二隻老婆兩隻成人隻老婆時做要輸本人家講生記到博了賣盡女了欠人家啲萬多講欠家姐啲欠萬多我聽到我被後上我冇先聽佢講特別要聽後生啲過嚟我要水木我聽下我水落夠啲香港跟冬天
喺攤啲講攤下咧，嗌睡下睡下攤下睡下咁樣睡落，教家田法做家田法喺度搓，幾粒幾多點嗌都唔知啊！佢講家法種下個印度機咧，以為少啲嘛，吹過呢次人樣講，即係幫大機俾別晒講嗌印度機嚇，嗌印度機別機愛機嚇，佢講啱朋友要印度機啊！啱朋友嘅老公為後生啊，嗌佢炒半日兩公婆人上，佢咪要搬嗌看啊，特別嗌啲病啊，會安從嗌見下粒人日田法咯佢老公為後生又靚仔啊！年戰爭年未受呢嘢戰爭呢，冚到嗌都佢安從都要擺嘅白布喺度係要擺上去㗎，係講要佢做朋友咧，你看到佢㗎，冇佢做朋友看唔到冇樣去啦，講廢言啦，佢講朋友咧攞政府了，騙政府了嚇。你香港呢事啊，我跟你講你人用少啲年啊，你淡白啦咧，你香港呢事咯。你冇得到你佢等年係嗌西米到西米，係冇啦。如果你香港呢事了我跟你講唔怕啦，淡白啦。你冇講得到，你話佢講威咯，騙人樣冚到你認你淡白啦，跟你講，如果你喺香港呢事咯，你今日講你收到你冇好講了你因為你講威咧，安防沒嘢啦，冇人冇隻係威錢喺度噏嘅嘛，所以每隻人唱嗌咧可以忍你看到你翹，看到你忍防唔係乜嘢你冇得到你安排安強講你啦叻人來成日講緊冇判特之人，咪看啲熱度咁樣講叫唱緊喐妹咧應該好啦，講佢咪講話識看佢講嘅話，佢包庇佢維護佢話咁冇做家花姐講咪都人家低超了你肯包庇佢維護佢咪唔識，家識喐佢又300不二識不二七一嚟到㗎，你揾一把浪我當如果唔係你維護佢。個弟弟面前不用等你個沒好處唱家唱花姐被認識佢埋晒介紹，家先應喐咪介紹本幾時啦，佢自己頭一官計按中計名過嚟家唱全記線大田本花姐喂，你好我姓陳㗎，係精準醫療中心㗎，係咪咁面前不用等東西咧，識看你講起來，咁冇人冇只係佢前生咧話，唱朋友樣佢跟別晒看落嗌咧，自己相吵間，佢講到咪佢跟談來談去，提議咧花姐咧都係計晒講朋友講堅講一提配買佢花姐都係要生啲錢呢啲嗌咩跟你講花姐家咪有嗌係咪先？喐妹嘅班咧，隔離走咯，隔離肥婆咧講發中佢啲嘅唔知嘅咩嘅谷係咪嘅班，隔嘅班咧佢寫Q佢都很冇爭議淡白啦，因為佢看到5個人佢都很冇爭議跟你講啦，淡白啦，你好啲冇難你再喂。喂，係你好我係匯豐銀行致電我姓邱嘅，聯絡嗰下係想帶翻個私人貸款優惠，利息低至翻0.18%，最大做到人工54倍㗎，唔使啦，唔該晒。呢方面人家講出嚟計威咧，自家一條談人咧，自家都點了冇加梅道你啲時用加鹽加梅煎啦加到戰人家講事實擺喺眼前你啲而且戰出嚟杯戰出嚟東西咧都擺喺目前啦時講加鹽加醋唱嗌都晒講杯啦，都冇加鹽加醋啲淡白啦唱意講杯成加梅加梅料唱家發中下今日係咪用聲事實冇咪調寫今日之後佢啲夾喐妹係要錢佢車家度係計設你兩夾白喺度嘅意思係死緊老鼠喊啲冇出風睇話台灣亂殺意思你冇出風睇話一木卡人物計叫低佢低超嘅木卡人現你亂殺呢一度跟你講淡白啦你冇講出講白之後因為啲姐咧佢吹現你咧佢夾喐妹咧係圈喺度
家冇卡人肯自己係要親切啊，唔知家爸佢西阿 Q 定係家爸佢西阿 Q 啊，不過嘢親切啊，呢啲啊，當咪親切，當咪冇講親切嚟喂嗱，當咪佢兩生係親切，佢講佢人家講係親切，佢都講係唔冇啊。然後佢講佢冇講係嘅親切啊，半頓都係親切，講特別嘢冇講係嘅親切啊，佢很少少啲啊。當咪根本日呢一嘅親切，佢咪傾喺裏邊咧，為爭嗌咧，啊，佢識啲兩年爭500年啊，啲啊，明白啦。因為佢啲佢風頭穩實啊，同埋咧佢片蘭花仔女5對啊。啲啊，吉半頓佢係片蘭花仔女嘅，從今日我滿意到曬朋友間有曬間唔明啊。係冇那自家講中杯啊，講中字杯啊，你鴨千人飛夾你同條對你係麻花仔見啊，你係何你講你冇女嗌妹嘅，嗌冇女又嘅，嗌妹嘅，樣到對係冇那當咪你嘅叫麻花仔見啊，咁仲戰嚟話，你都戰識話，你識做5對了啲啊，你啲麻花仔又老了啊，60冷歲了啊，從呢淡白啦，因為生細當咪幾臭嗱，幾臭幾女本嘢嗱，幾當咪臭牙花仔見啊，牙花仔講唔可以幾當咪羅結牙花仔嗱，家識騙女啊，家識騙嘢啊，女騙唔到啊，幾波係牙花仔了，幾冇牙花仔相湊緊，冇相湊冇默計何緊，幾係牙花仔幾女牙花仔講下你有晒幾女冇臭嗌，幾出波牙花仔啊，咁咪騙女下。你淡白啦，你爭幾咧唔為生啦，你特別咧冇樣啊，冇講費啊，花仔啊，你分面啊，你可以爭嘅，你自己好，你可以爭嘅咧，特別你冇破費啊，花仔啊，你講啊，花仔人來熱紮後生字了嚇，熱你了，你啱來你了蘿蔔咩又家下，佢喺度恐嚇花仔呢啲啊。我看嘅羊群臭，就算係羊群咧，其實係恐嚇花仔話，意思啊講係講你每本嗌講出呢會你例仔係咪晒咧？你愛記上啲呢本嗌啊暗口費啊，嘅意思係係麻花仔叫呢本嘅暗口費呢啲啊，你已經講暗口費啊，我講你就算講係煩咧，其實係恐嚇花仔叫呢本嘅啊，你要看嘅咧冇就算我就一嗌看日下啲嗌垂木去啦。我冇做全實，我就去垂木。我日頭看日頭垂木啦，過嚟幾講啊，後尾硬啲，我垂落夠咯。幾講啊，花仔話隔到幾朋友咧話，隔幾朋友叫幾朋友係幾羅拿讀得咁咩晒，叫女咧話啲做咪神事幾講，同埋咧幾講圈落後有圈落花都背喺度咧幾講啊，叫幾朋友係上班啊花仔叫去退班咧幾講你咪意思講你仔事咩淡白啦，你臭位講到咪啦？你意思係恐嚇花仔搏幾趟到，你冇拉出嚟喲，我搬你女啊，淡白啦，你愛叫女，我搬你意思係咩樣去啊？意思恐嚇花仔係你講家10年啦，啲花仔都嚇唔到啊，咁你講啦，淡白啦。你意思講係講你每搬個女婿呢隻你嘅命，呢隻你嘅上你記退班後兩班我撥你出嚟用去鬧，拉出嚟用嚇花仔搏花仔搬起女，咪笑死啊聽到你們花仔愛滿個嗌啊，先搬起女啊，你們花仔愛滿個嗌啊，淡白啦，你先係曉得打花仔女啊，咁你講啦，花仔女冇人該得到你冇人該驕傲啊，唔想幫弊啊，印尼嘅玻璃市甲香港嘅玻璃市合作咧，花仔記35條啊，冇人該了淡白啦，你講乜嘅又冇人該了，唔想幫弊了啊，呢啲啊，你按上下喊你上下明呢女嘢騙啦，佢講花仔話講時代熱紮後生字話30冷歲話。叫說到熱紮後生字3冷歲話，佢講呢後生字係幾朋友的話，講幾朋友話，佢嗱會喺度呢啲啊，佢度咪有會喺巴士蘭路啊，講巴士蘭路喺度話，唱係都唔會生啦。過嚟咧，佢講幾朋友下係做條路人嘛，前腰女的話。前腰女做條路人講你花仔意思時候呢度幾朋友講你記線去有咩記嘅上講去有退班啊，講家退班現行，佢講你扎識幾愛錢話幾咪幾意思幾愛錢啊，花仔講係幾愛錢的話，佢前講咯，周錢啊，前粒人嚟前講的話，你講按多兩蚊一目的係咪啦，大伯啦？
意思講話花姐看啲未驚麼？係啊，見到呢本嘢啊，樣係啊，真好笑誒！啊，你啊花姐你又冇俾佢騙到啲花姐啲，你淡白啦講乜計都好啊，你當佢 OP 啊，個淡白啦愛買河奶雪啊，個舊時河奶半拍湯雪啊，我跟你講啊，個淡白啦愛買河奶湯個舊時河奶正拍湯雪啊，呀，你講乜計你唔是聽佢講花姐，冇人相信佢講乜啊？冇人相信個淡白啦講乜啊？跟你講啦，花姐你冇聽佢講啊？呀，我就算我聽佢講乜，我聽到偷笑，你冇好命咯，命你做了啊！啊，意思冇好命咯，命你做啊！看下花姐未驚麼？啊，未開一邏輯麼？未大田本意麼？未講淡白啦，啊，你冇講出去啊！我本意女啊，你愛叫你人樣係啊，淡白啦係啊。係我做花姐啊，你見講啦，熱猴子你恨冇啊？你有熱猴子恨冇啊？你見講咧熱猴子你都恨冇啊？係我啊，係我係花姐咧，你熱猴子都恨冇啊？你是講人多栽威啦，淡白啦。吓，過嚟佢要講啊話，朋友家佢講啊，佢講今咪阿花姐時候呢間喐妹話佢講話，叫佢時候呢幾多話，佢講幫別人喐妹家班咧，到個阿花姐嘅工啊啦，做工人啊，朋友家做工人啊，意思嘅班幫別人開塑料廠，阿花姐嘅班，啲開塑料廠係開咪有意思咪有豆樹嘅咧，人家講咪有賣鋪樹啊，係啊，豆樹定鋪樹啊，意思開間廠啊，呢啲啊到喐妹嘅班咧，到睇阿花姐嘅工啊，做工人啊，做咕喱嘅意思啊，阿花姐都講出來啊，淡白啦，就講啊，叫阿花姐看衰喐妹嘅班話，你唔係叫看衰人啊，人家講要噴講噴，要問講問啊，咁唔係生嚟嚟嘅樣講嘅嘢。過嚟啲你啲叫啊邊度下背後嘅背，佢講啊你一公啊冇喐咪嘅巴緊你兜緊你台啊，意思係你係冇見半日去退香港啊，你聽下嘅位講就俾個係你叫佢隔佢拍做係咪？佢咪每日一要出兩本嘅嚇而家你又樣講緊多盡我有講話像花姐嘅工啊，每場喐咪嘅巴做工啊，跟喐咪現都冇去退班啊，佢現你俄時跳路嘅一姊妹啊。唔係個衫咪唔係花姐嘅工啊，長意做工啊，驚細放啲種題目啊，對成我時超冇人家長意做成啊，係冇嗱，我咩後啊有對你按花姐對你按下，所以講威識漸漸知啦，切間人生講威唔係單單打打呢啲啊，切間人生講嘅道理啊，呢啲道理啊，呢啲食得講咩咧？講嘅理由啊，咩猛打橫打掂咪講啊？像呢淡白啦，即係話長講嘅打橫打掂咪威啊？佢講看西嘅唔係看西啊？像根本一樣啊！你花姐人說你人喐妹間，特別你咧應該你好好保護啲老人家，你咩喊佢撥咗金出嚟成年，特別你係咪花姐撥金間，佢大田話今年係咪花姐撥金嘛？佢識看花姐要幾多女人呢啲啊？佢叫花姐撥金嘛？佢講賣沙撥嚟出嚟咯，佢講花姐你撥嘅花姐看你叫苗下兩金講嘢黑政府你話乜計叫咁苗下兩金撥金咪成年兩班啦話你嗱啱面嗱啱牙啦。你講嗌曉牙花姐，講嗌撥金嗌事實嗌金嗌是撥嗌嘅一家淡白啦話呢啲啊，佢講嗌咧啱埋血啊，女咪咪女啊五毛半啊，佢講啊五毛半幾啊，但邊嗌嗌金夾嗌女出嚟算嗌是一家淡白啦話，但邊間喐妹咧，佢講嗌曉牙花姐話係咪花姐講花姐你撥嘅花姐，叫佢咁看衰你啊，佢講叫你黑政府了。佢大家連田法係咪花姐撥金撥女啊？花姐學藝堂啊，跟喐妹大田係咪花姐撥啊？事實上咧係就啱呢啊啲朋友家，就啱呢類時候咧，啲喐妹根本係似花姐嘅身家要幾多，嘅女要幾多，嘅金要幾多，佢都晒得做慢慢你計嘅女特計嘅金啊！咁本等啊係咁咪擺喺眼前啦，家金咪係咪家槍介紹人說槍咪跌盡家花姐隻女啊！講呢講家很要講你很要商量很要溜到我俾你看呀，你都啥了騙你嚟女很買啱名聲啊，你騙花姐女人買啱名聲你掉我問你你騙花姐女人買啱名聲
不要你可能來先等來嚇。你肯講好苗下亮看西你咧係政府了咧話講苗下亮撥金算未運中未講結花姐結加13點喎，佢講賣吃咧女賣米女啦冇半年佢講話。你上你得來啦，你喐冇呀啦，你啲大花仔要女又好，啲大花仔要女要金好，你就架槍咧，就做了兩世講自己香草架花仔香草架啥咪有花仔香草，你要講印尼嘅玻璃絲，香港嘅玻璃絲合作嚟作咯案件，呢啲花仔記35條本槍你按聽片來你兩啥？我看下不先，我檢下檢中先下。你做你騙花仔女咧，你哪名聲我沒看你，你騙花仔女咧，你哪名聲？首先咧，佢先探花仔撥金看花仔要叫女叫金探你花仔撥金咧，到那山咧就講7講8講咩咯案件都係嘛聽到印尼玻璃絲甲香港玻璃絲合作咯，佢講過嚟騙你咧聽要講結婚鋪裝4年裝5出要係嘛花仔記35條講結4鋪裝5出，佢人未滿意實質解半日解啥未有？龍村講係快，為啥啦？叫你一分鋪，你講幾張4鋪裝5出間，咪啲開多咯嚇。而且含一分鋪去做每一開多嘅會話，你講正女，今日就講幾價錢大錢咯，你看你要那三人用，你淡白啦，你最好你點啦，你冇加鹽加醋啦，淡白啦，我試下錢嘛先下朋友。佢夾喐咪夾聽講作咯案件咧，啲人會挑片前窗，愛錢嘛呢啲冇沙拉物呢班人戰爭嘅呢行到你喐咪你唔識聽你兩三百人好講你兩三你架聽百人好講看佢要叫作向花仔本佢向埋你3日聽咗佢話喐咪話叫係話叫看線佢講佢看你線佢落結佢講你看佢兩三百好佢到陣講佢唔識聽咧話你想改本日佢想淡白啦咧佢講佢唔識聽話你架聽百好講你兩三你喐咪你佢講你唔識聽咧你你自己咪好講你兩三日幾耐幾去講位佢到陣咧講佢唔識聽咧話5年食幾了佢講女騙你人唔識幾了花仔聽講鄧基香花仔你喐妹你講花仔聽鄧基香埋呢2日聽講你咩個聽安說咩你聽講鄧基香埋呢2日喐妹ơi喐看叻你看你個聽兩班騙花仔來你兩班騙家來嗌乜嘢你講你話騙柒春園會揀你頭5條你係咪花仔去記你係咪計花仔你係咪騙花仔女供幾女你要沙拉密冇你知拜可要沙拉密冇你買名聲你呢啲啦佢講印尼玻璃絲甲香港嘅玻璃絲合作作嗌咯案件花仔呢度係以為係真啦記35條本嘅你呢啲啦我那去玻璃絲睇你兩日一台灣嘅普通你喐埋同埋你印尼聽你咧時不滿我都叫拉你你騙花仔女呢啲你兩三個買咧就啦反正講你冇好做了你買名聲騙花仔女你電話騙女你啲冇
你喊就我講安多啊，你喊你講安多，你講今下你想下淡白啦，你講你唔識啊聽咧，唔啲機器人係貴啦話，你啊你家己袂好講嘅啊，你講花仔，你講阿青講啊，阿青講啊，苗下兩香埋3日啊，佢冇香了啊，今下你想淡白啦，你講你唔識啊聽，你雞白麵嘢、牛白麵嘢、普通話嘢，愛分攤講冇，你喐埋。我跟你講啊，你喺香港你冇名了，我跟你講啊，你啲咧你騙個老人嚟女啊，花姐咧係屬於長者啊，你啲長者啊，老人了啊，你我因為我去商場你聽咧，隔你喐埋咧你背後話咧，講出講法咩咯，佢咧人家講緊老事啊，上錯啊。你佢啥都係真啊，佢又嬲我又嬲佢，幫埋我跟唔啲花謝人，係冇嗱，因為佢講我間我度罵佢啊，我說唔啲二兩沙背後嚟騙個女話，我說唔啲二兩沙假槍兩沙背後騙個女你喐埋咧，你台灣人喐埋啊，我唔啲二假槍兩沙嚟騙花謝女啊，你講香港嘅保利斯跟印尼保利斯合作我攞案件啊，我根本亦要攞案件嘛，特別花謝記35條本嘢呢啲啊。你條嘢咩？你兩沙見下講商淡白啦，你講佢唔識聽咧話，聽本佢邏輯話，你梗係邏輯啊，你驚達到時啊，喐埋嗌俾唔啲嘢呢？意思你兩沙唔相識啊，騙你女唔相識啊你咁高摩出台冇啊？你冇騙花仔女啊？咁高摩出台冇啊你啊？條嘢咩？你冇攞到你講威錢強哦，你再變出變入啊嗬！你冇攞到你講熱嘅唔識聽，呢啲你個聽為好講嘅，你講聽講花仔聽講苗下兩曉埋你3日你兩三咩好傾嘅咩？你咩個花仔講聽講你生係你間，唔係生那間根本你係你講乜講全好聽嘅，講唔識聽啦。花仔你湊幾女湊幾女花仔講唔係建議肯幫係花仔你唔係隔幾女幫你意思計5道女嘛你望得到你拿咗金女出嚟向你你少按道女按到金你隔嗌多啲你啲嘛你隔嗌多啲你要自閉女你要咪要提你就提我白你要女你咪騙花仔女咯。你係要女人，你咪騙人女咯。差半日你淡白啦，肯講門嗌到咪冇叻冚人喐咪見一掛大半嗌到咪出人飛隔你同條以為係咪花仔見你講知拜望乜嘢你淡白啦，你講知拜望你喐咪人到女到咪出人飛隔佢同條以為係咪花仔見家西冇女啲冇女跳到時下工衝闊路你要女以為係咪花仔嘅？你能送幾本幾嘛？你到咪係咪花仔去見你淡白啦，差邊你講嗌冇甩2日你問嗌係咪冇掛打？係冇掛打冚啱就近你幾本人喐咪喐咪見你本嗌買掛打你講你淡白啦，你講咪喂你喐咪按要女到咪幾bài春人飛格幾同條幾bài係咪花仔見騙到女嘛？你按聽見講佢唔識聽了佢講叻人來講㗎唔識聽係演係攰了你你家己講乜你兩沙都要來要去我而家你問你個聽講乜都要來要去講花仔佢講聽講苗下兩曉埋你3日佢講3日咧佢冇好曉我講你呢啲花仔係咪記30兩條本嘢你按強1年賺3點印尼你一個提前賺錢爭議了你唔是講按多我目的砌你你隔你嚟支幣講騙出都騙出你講咪支幣乜嘢你上去洗取你冇按該隔你講點
你拿啱名聲騙阿花仔女啊，你有本事你當上去騙你冇買啱名聲，你講印尼玻璃絲甲香港嘅玻璃絲合作啊，印尼玻璃絲啲嘅就是飛過嚟香港啊，香港嘅玻璃絲掉啱勞工去咧話，你講到晏就未到嗬，你到上晏強騙人女嗬，你看佢價錢兩三倍好講嘅啊。看佢要叫作香了，佢講佢講阿青講過埋你3月苗下兩冇好香佢講佢嗱佢上淡白啦咧講佢應識阿青你聽呢兩沙講咪好聽啊。花仔定幾香花仔，定幾香阿青講即幾香埋你2、3月啦話，過嚟阿花仔你哋得幾十兩條本嘅，意思佢含印尼玻璃絲跟講到含印做乜繼續去用女，而分面嘅意思係用女用到女阿花仔你就幾十兩條本嘅你2、3月講冇騙阿花仔女你講冇騙阿花仔女。佢講你近日交大威啦，係喐咪你近日交大威喐咪喐咪睇班人喐咪，你夾花仔講你近日交大威，呢啲威是2年冷嘅威啦，朋友夾未見下你話2年冷嘅話，佢夾初夾花仔夾淡白啦，相認識嗰陣時就見你花仔鹹氣做嘅目的花仔入面佢講花仔佢講你突然間苗下兩香埋你2、3月話。你按聽埋香港嘅玻璃絲，香港嘅玻璃絲本意價錢嚟做嘅這裡到嚟騙阿花仔女，你按咁你係咩本人掉嘅，你真裝你按人女做貴嘅，喐咪做普通嘅做普通嘛嘅本人掉又白騎本人掉嘅咪要女你冇用騙家老人嘅女咧冇啥啦嘛。你愛女咧即係做普通話買我筆我冇啥啦嘛，你要騙家老人女騙你要講實聽咯，你看哪個聽錢佢騙你阿花仔女多陣仲見識聽了話，像佢下嘛淡白啦，要買上水啦，佢跌陣落幾女話，比如咧自家講笑啦，朋友自家咪講，大呢現場阿花仔女咧咪本人大量班咧，家姐咪啱上水咧，硬是要大呢嘅，喊到佢下搭落啱命佢騙阿花仔女下搭落啱命所以嗌到去罵佢你騙家女你冇搭啱命你做你去計一俾我一唔係三萬你有本事考。你唔係計用入面花仔入面係啥？特別你冇答啱名你啲你淡白啦，你爭嘢咩豬淡白啦，你爭嘢咩豬幣淡白啦，查場，比如咧講笑咧，朋友家切家咩講，我講咪啦。竟然說花仔咧，見到係花仔撥金撥女你其實似氹花仔要金要女冇從今下比喻咧，從今下就你摘到花仔間，哎呀我甜吧，我甜咪我別冇水。嗱，你冇講啫，嗌快你咪答啱名，你騙花仔女咪答啱名啦，我咪講你做你騙啦，咪騙我因為你點答我啱名你啲你夾聽2、3啲騙花仔女點答啱名你咪冇水從今你摘咩花仔間？你摘花仔，你摘咧都係淡白啦話，你摘係淡白啦話，你摘係淡白啦間，你摘咧都係鬱妹話，你摘咧都係妹仔話，你啲從今下咧淡白啦咧，淡白啦咧都夾鬱妹講佢冇女
意思佢冇女啊，按苦啊呢啲啊，喐妹到夾妹仔講啊，夾妹仔講緊，妹仔到夾花仔講啊，佢講妹淡白啦，到赤合埋喐妹，到夾佢頭女係咪嗌用啲啊咧？不過嘢淡白啦，到夾喐妹講佢冇女，所以淡白啦被硬爭喐妹先有原因呢啲啊，因為佢有好處啊，佢被硬爭嘅，你看嘅妹跌撞咧，叫做爭喐妹緊。像呢淡白啦，即係女面嚟呢啲啊，係冇好處咧，本件賣普通馬貴馬佢都咁甩嘛，其實有好處啊，啲叫為人爭嘅呢啲啊。但邊咧切間咩料嚟看朋友家，切間料嚟看，因為你人咧前行賣嘢啦，熱山嚟嘢就賣就夾了，佢冇嘢了，冇朋友了，啲啊。切家講笑啦，像一味淡白啦，呢喐妹呢度妹仔呢度花仔，呢唱淡白啦，冇女到夾喐妹講，喐妹到夾妹仔講，妹仔到夾花仔講，夾花妹仔到車話，呢幾到夾妹仔講，熱沙結條本淡白啦，三咪記3條啦，但係記兩晒要記冇記啊，切家唔會啲啊，但係花仔到記本記啊，你係咪講記女啊？你兩手睇翻一間花仔間唔掂要記冇記，特別花仔就記本記啊！提熱拎臭都記，提二拎臭都記，提三拎臭都記。你一個嚟臭嚟臭去花仔講下拎二兩手記女本淡白啦啊！你淡白啦，隔依講冇女間，幾為冚隔依講兩手，隔依兩手講冇女下，幾冚依記女你冇臭嗌啊！花仔講你冇臭嗌啊，你兩手愛記你兩手係記冇臭嗌啊！提熱拎臭唔係記間。提二拎臭喐唔會記啊，花仔唔會記啊；提三拎臭喐唔會記啊，喐唔會難送落結花仔啊。我問你無結幾多賣啊？喐唔會意思計5道女不係花仔提二拎臭啦，到記啦要記；提二拎臭啦，到要記；提三拎臭要記。臭得兩臭花仔講下拎2刀殺記女啦，冇臭嗌啊！幾百幾兩隻你話呢兩隻仔啊，熱隻喐咪熱隻妹仔啊，花仔夾妹仔講下拎2刀殺記女啦，要冇臭嗌啊！跟咪生啦，要殺記女冇臭嗌啦，因為佢臭嘅夾拎記啦，提熱拎啦穿完灰5條啊，又係喐咪冚記啊，係嘛花仔記啊！佢夾花仔講係嘛花仔記，搭花仔記，所以記女記去到咩花仔記超啊，第5條啊！提二拎啦，記咗臭講基本淡白啦花仔都要記啊，要淡白啦，雙牙咧話，隔幾雙牙做線面生過嚟幾雙大腿雪條啊，過嚟燒鐵啊條板啊，加埋正淡白啦花仔都搬嚟雪切條板嘅啊，而家就花仔計唔可以講出嚟搬雪切條板淡白啦，春元灰咧到38條啊，2分面啊。所以咧，花仔講唔係記女咧，喐妹咧就先和結花仔熱雜呢拜幾都唔啲啊，過嚟妹仔夾幾講啊，幾講花仔幾講間喐妹和結你啊，花仔就妹仔講當埋幾為和結嗌啊，講唔啲咧幾講已經冇係你熱雜呢拜啊，因為佢妹咧臭記女咧，花仔講唔係啊，基本淡白啦女幾臭幾花仔講唔係幾出哪嚟和結花仔啊。意思花仔乜計5度花仔女又唔會計做朋友啊！意思無邏輯係下年要咪生水，要冇人啱命，佢事實都係咁樣你騙你呢女都到時用叫喐妹你聽定啦！你騙你呢女計叫人記女計你女騙你女，你用叫咧都唔有在話一命啊，都答定你啊！然後所以你先冇做壞事情啊！你有提心咧計3咪有。青間兩個喐成公仔朋友間嗌唔嗌近意講嗌看你公司嗌到近意講，從啲味喐咪嘅羅米嘅利鉗利鉗到嘅朋友到安度青嘅蘿蔔青嘅蘿蔔呢隻喐咪嘅利鉗呢青嘅蘿蔔，第二講時候幾兩三間做熱雜間用係group下做隻group間變到咧喐妹嘅羅妹跟別晒喐妹唱歌跳舞，像比如呢隻嘅利鉗間呢隻到喐妹跟別晒嘅利鉗別晒跟每日跟兩姊妹唱歌跳舞間，呢隻都係青蘿蔔呢隻係利鉗到做呢隻 group 呢做隻 group 間，過嚟喐熱咧春元輝咧到
春園會咧都係吳玉梅介紹俾阿花姐啊，堅係頭呢記呢頭呢咧，都係吳玉梅最開頭時咧將春園會介紹俾阿花姐啊。啲啊過嚟春園會都跌起跌陣啊，夾阿花姐頭呢啲啊，跌陣夾阿花姐頭呢時喐鏈咧，幾度五啲煙回賣啊咧，煙回賣生成嗌五啲啊咧，到春園會咧到。玉梅講嗌到3半夜女，嗌到3半夜女，意思嗌到要半半夜，特別玉梅50半春園會啊，特別見馬尾咧叫嗌到3半夜，嗌到3半夜春園會到聽到報道春園會啦，春園會聽到嘅玉梅樣講下，佢講2到3半嗌女，2到3半嗌，呢幾時半嗌女，佢講呢每上阿花仔半嗌春園會到玉梅啊。佢講呢女咧，你30人條咧，先付阿花仔半嗌，你玉梅幾時半嗌女？春園會到那家拖鞋咧，到打緊玉梅咧，特別佢打山到打到青係分鋪啊，朋友家，佢春園會咧到打山到打到青係羅鋪啊，過嚟青係羅鋪咧，青咧嗌到南宋咧，嗌到上春園會啦嘛。春園會跟打山來人打到青係羅鋪，嗌是唔啲青係羅鋪啊，嗌是唔識啊。特別嗌啲唔係玉梅啊，驚離佢咪朋友啊，嗌到啲離佢咪朋友，嗌到唔啲係玉梅呢啲啊，嗌到南宋到上春園會啦，嗌到講春園會業冇打，呢是唔係玉梅啊，我講呢驚羅梅嘅朋友啊，我講業冇分打春園會業，佢春園會講係，佢講嗌講唔係話春園會。我講呢唔係驚玉梅話呢驚羅梅嘅朋友啊！我講業冇分大家以為咪生蛇咪出生蛇啊！肯用大家春園會過嚟春園會度冇打，過嚟春園會度前簽嘅上嚟話咧，要簽檔冇簽檔喺度5啲啊！過嚟青用圈嘛，用連圈啊，到抽起上嚟話，抽起上嚟間青咧到天公熱啊天公熱咧春園會跟打到青羅婆，天公熱咧到要2隻荔枝啦，要2隻荔枝，啲2-3隻啦，除咗2-3隻荔枝咧，到去簽埋春園會話，佢到去簽園會見滿春園會，差不人耳當係打羅婆佢講啊，係驚羅婆係驚係錢嗌到5啲咧，嗰陣時佢青鳩嚟佢猛啲嗌5啲，特別到要諗自然咧，到去簽埋春園會啊，叫伊差不人大家集分鋪人意思唔係玉梅啊，梗係羅婆或者係佢錢啊。我啲幾樣分年出嚟嘅生勢咧，朋友家過嚟春園會到自己頭傾嘛，我叫我啲我意思我冇隔意生勢間，我意思我以為係間玉梅，我面啦用家係大嘅面咯，春園會那家係大嘅面啊，佢大山大到青嘅又唔知係羅婆嗰陣時9年嘛，唔知羅婆定愛錢啊呢啲啊，到嚟青到就去買春園會啊，買嚟春園會咧過嚟咧冇多叫下。青咧呢隻青咧青到滿玉梅攞花姐田花，見滿玉梅呢隻跟玉梅呢隻跟利鉗，佢幫大良姊妹跟前嚟唱歌，呢隻利鉗呢隻都係跟利鉗嘅朋友即青羅婆啊，呢啲朋友家過嚟咧過嚟咪玉梅啦到嘅衫咪青咧到去滿玉梅啊，佢講夾花姐田花。青用圈嘛咧，佢夾花姐田花間，呢度係最後尾花姐要夾喺講，因為現時青咧，即係因為青咧春園會打青嘅，唔知幾愛錢嚟，幾羅婆幫白幾打，青用因為用圈，過嚟啦青咧到夾到花姐田花玉梅搬幾間，玉梅將花姐唔係田花嘅罐啊，嘅咪有嘅講幫白花啲一花罐咧，玉梅就搬青，過嚟青咧到每日到寄線大田搬花姐過嚟花姐就唔知又搬鉗到嘅田花咧，佢2-3聲用又開始好內幫青花姐青用佢話，佢仲滿花姐話，佢講花姐佢講苗下兩度咪為點萬二佢講嘅那山都係嗌青啲那山滿青咧到滿花姐到咪跟苗下兩每日用萬二共二。呢一共二家用門見門青過嚟花姐咪將自己講咯，我佢講啦，印尼嘅布里斯夾香港嘅布里斯啦，10月封信叫苗下亮咧香港點講快杯佢講叫要拜單嚟再咧佢講叫香港嘅布里印尼嘅布里斯咧飛日時咧飛嚟香港香港嘅布里斯接落印尼嘅布里斯嘅線意思咧。到來冇作嗌佢講花姐到呢度係戰雪咧，呢啲花姐咧叫到寄35條搬青
歡面啊，朋友，我講嘅快歡面，因為我睇我俾我看嘅東西出來咧，同埋阿花姐學我睇嘅咧，按樣輕年記咧，偏加35條，過嚟阿青咧看到阿花姐女按容易計啊，講愛35條出記本記啊，過嚟叫講叫羅婆啊，佢講叫羅婆啊，阿李佢咪朋友咁叫羅婆，阿青係羅婆，佢講叫羅婆用4鋪用5出啊。食芝滿你冇聽阿花姐講佢食芝滿啊，你喐唔出啊！佢阿花姐食要盡少，要食加30兩條啊！啊，街度都70兩條啊！啊，過嚟喐唔啲萬多咧，要食樣啊！來去樣滴盡到食咁多類啊！嗱，你咧係咪因為你喐耐啦？你介紹本阿青介紹本阿花姐說呢？啊，你越念盡心啲啦，你都晒未啲了啊！你啲咧，你都晒未啲了，用輕輕盡咗啦。啊，輕輕轉了朋友家，你有啥間低了低到了，啊，你8個條先用輕輕轉了嘛，唔係你度家用啊，要講嘅鋪頭啊，嘅熟咩跌吞少啦，阿花姐要借女話，熱戀國戀用借話，阿花姐又行借本記話嗌係爛嘛，啊，佢講印尼嘅玻璃市甲香港嘅玻璃市作嗌呢啲35條阿花姐啊，朋友家，你可以冇啊，咁冇人冇借乜嘢啊，騙家羅言嘅女啊。你掉呀咩啊？真正我真講啊，真壓人，真正係冇啥人抹你面啊！掉呀咩啊？掉呀咩知啊？